หลังจากที่ครัวมะปรางย้ายร้านมาอยู่ถนนใหญ่ ทางถนนมิตรภาพ ทางโค้งทางลงไปพยาบาลนี่ล่ะพี่น้องจ๋า ก็ได้ 3 มื้อแล้ว ปรากฏว่าเมนูออเดอร์ก็ยังโอเคคือเก่าอยู่เด้อพี่น้องจ๋า หลายคนก็ว่าย้ายไปทางพุ้นสิขายดีคือเก่าบ่ล่ะสาวมะปราง หูยพี่น้องจ๋า มาฮอดมื้อที่ 2 สาวมะปรางก็เปิดประเดิมผัดไทยไปเลยจ้า 20 กล่องกันไปเลยนะคะ ตอนเช้าก็ทำงานแข่งกับเวลาน้อยหนึ่งพี่น้องจ๋า แล้วลูกค้าก็สั่งน้ำมะพร้าวปั่นนำ 20 แก้วซั้นเด้พี่น้องจ๋า ปกติครัวมะปรางก็เปิด 10 โมงครึ่งพุ้นละจ้า ปกติครัวเฮาถ้ามีเข้ากล่องแต่เช้า ทีมงานก็สิมาแต่เช้าแน่ เข้า 10 โมง เฮาก็เปลี่ยนเป็นเข้า 9 โมงครึ่งซั้นเด้ สาวมะปรางมาก่อนหมู่ ก็สิมาเหยาไข่ไว้ซั้นตั่ว เตรียมไข่ เตรียมหัวปลี เตรียมหยังไว้ เว้าแล้วก็เริ่มเลยเจ้าค่ะ ตอนนี้เวลาก็ประมาณ 10 โมง สาวมะปรางก็สิจัดการซั้นตั่ว ผัดไทย 20 กล่องเจ้าค่ะ เอาเจียวหอมให้สิหอมๆ หอมๆ โยนเส้นลงไปเถอะพี่น้องจ๋า เส้นจันทร์อย่างดีนะเจ้าจ้า โอ้จ้าจ้าปะเนาะ เว้าผิดเว้าถูกก็ขออภัยเด้อพี่น้องจ๋า บ่ได้พากคลิปยาวโดน ตั้งแต่เพิ่นรวมเนื้อหามานี่ สาวมะปรางก็เฮ็ดแต่คลิปสั้น มื้อนี้ก็เลยถือโอกาสมาเฮ็ดคลิปยาว เอาฤกษ์เอาชัยเปิดร้านใหม่ FC เบิ่งซั้นเด้ เมนูซิกเนเจอร์ก็ยังเป็นเมนูขายดีคือเก่าประจำร้านล่ะพี่น้องจ๋า ผัดไทยกุ้งสดสูตรผีบอกซั้นเด้ ผีบอกจั่งใดสาวมะปรางจ๋า ของมีครูมีคันเนาะ มีครูบาอาจารย์มาพาเฮ็ดพาทำอยู่จ้า น้ำผัดไทยสูตรพิเศษ สาวมะปรางก็ได้เฮ็ดไว้ได้แล้ว เตรียมผัดแล้วแล้ว สาวมะปรางก็ใส่น้ำผัดไทยซั้นตั่วจ้า คนหน้าคนดังอีมาลงโชงเคงสองสามเทื่อ ก็เอาเต้าหู้ทอดเฮาลงไปซั้นตั่ว คนให้สีเข้ากันจักหน่อย สาดถั่วงอกลงไปบึ้มๆ มื้อนี้สาวมะปรางก็สิใส่ถั่วงอกจักสามถุงเด้อพี่น้องจ๋า ออเดอร์มันหลายเนาะ 20 กล่อง คันใส่น้อยก็สิบ่พอกันซั้นตั่ว ผัดไทยจั่งใดจั่งแม่นมีแต่ถั่วงอกแท้ อุ๊ย บ่แม่นพี่น้องจ๋า สาวมะปรางบ่ทันได้คนเส้นขึ้นมาจ้า ก็ถือว่าวัตถุดิบที่ตวงไว้ก็ให้มันบาลานซ์กันละจ้า เสร็จแล้วก็สาดใบกุ้ยช่ายลงไปจ้า ใบกุ้ยช่ายก็มาแต่สวนเด้อจ้าเด้อ แม่ยายสอนพรหมมันดาปลูกให้ซั้นเด้ ผักหลายอย่างก็ถือว่าดีเติบอยู่ บ่ค่อยได้ซื้อดอกพี่น้องจ๋า แม่ยายสอนพรหมมันดาก็ปลูกผักปลูกหมี่ ส่งตรงเข้าครัวมะปราง รับรองคุณลูกค้าจะได้กินผักปลอดสารอย่างแน่นอนเจ้าค่ะ เสร็จแล้วสาวมะปรางก็สิฟ้าวซั้นตั่ว ฟ้าวจั่งใดล่ะสาวมะปรางจ๋า มันก็สิบ่ทันเวลาพี่น้องจ๋า ตอนนี้ 10 โมงครึ่ง โอ้ บ่แม่น 11 โมงแล้วพี่น้องจ๋า ลูกค้าบอกส่งก่อนเที่ยงเนาะ เอากุ้งใส่จ้า กุ้งก็แต่สาวมะปรางเหยาไว้ตั้งแต่ทีแรกละจ้า สามตัวพอนะจ๊ะ ร้านครัวมะปรางใส่กุ้งไซส์ L เด้อพี่น้องจ๋า สามตัวนั่นล่ะพอดีพอดี คันสี่ตัวมันก็สิหลายโพดนะ โอ้ย พากไปพากมาจะว่าขี้ตะปวกปากขึ้น กลืนน้ำลายจะคาวก่อนพี่น้องจ๋า เสร็จแล้วอ้ายจูเพิ่นก็ได้มาเฮ็ดซอยตัวพ่อครัวสาวมะปรางทางพี้ เหตุเกิดจนได้จ้า เครื่องปั่นสาวมะปรางน็อกทั้งสองเครื่องละพี่น้องจ๋า เนื่องจากลูกค้าก็ออเดอร์มะพร้าวปั่น 20 แก้วเนาะ ก็สิมาปั่นยาวๆเลย เครื่องปั่นมันฮ้อนซั้นตั่ว สาวมะปรางก็ตกใจบักคัก แล่นมาเบิ่งเด็กน้อย เอา พักเบรกจะคาวก่อน เวลาก็หังเล่นร้าน เครื่องปั่นก็หังปั่นบ่ติด เอาไปแช่ตู้เย็นช่องฟรีซสิบ่ได้ใส่ไข่อยู่ติพี่น้องจ๋า แต่หลายร้านมันก็เฮ็ดแบบนั้นล่ะ สูตรเด็ด สูตรที่เพิ่นว่า ถ้าเครื่องปั่นมันฮ้อนแฮง เอาไปใส่ตู้เย็นช่องฟรีซ แป๊บเดียวปั่นได้ต่อเด้ เอาไปเอามาก็สิทันเวลาอยู่ตั่วพี่น้องจ๋า เกือบแม่นบ่ทันพี่น้องจ๋า เพิ่นโทรมา 11 โมงครึ่งแล้วนะเธอ เมื่อไหร่จะมาส่ง เอาเร่ง เอานับดู ครบ 20 แก้วบ่สาวมะปรางจ๋า